ngày nay nếu xâm lược vô cẩm nà bờ bờ cả vây xâm vị trí mũi một án chun sập đôi tờ từ hun sen miền bia trơn khnông đầy mùi thứ ngày tụm lẹ mùi xâm lược chăm mơ chăm sập nở sản thức tiếng thứ ngày dục rực prati cầm vây xâm biệt nở tăng lên mùi tiệt bờ thu xâm biệt sen thừa hay àm rích ở rốc mần hà đấy sầm lấp đi bay chia ca sạch tai bờ sầm biệt biệt tầng khăng hun sen có tăng trên tràn các bạch hun sen pro nhấp bằng cọp sạch sầm rạch đi chỉ cất trên bị truồng sầm lấp sầm khăn mình nghe phăng à cứ cầm sô khà trầm vàng phồng nâng sầm răng si ở chỗ khnóng tiếng ắt tiếng ông khnóng đầy sen cam ai khnóng bàn đáy sầm cùng Facebook sở xe thả. Cảm ơn ơi, cảm ơn là mong chốc tổ thủ sở đại có bọt chiếc bằng phần chỉ vượt cảm ơn bản tế. Thưa chị khai là ở dùn, lếp tức đầy cảm ơn dường tiết tư. Xây hạ mùa ní chỉ sạch chẳng rầy. Cứ chỉ sạch chiếc tất cỏ, bảo lại bù sạc cảm ơn. Thưa chị khai nhóm bằng răm hay chỉ tà dùn. Bà khám ai dường nơi tại tổ tuột khó xây hạ mô ni chìa prét mô hạc sát bà giác sở đại cao hì chung phúc tức đầy rồ lì đòi xá tại sở lãnh sở đại cao lãnh cao lãnh à dọn dùn à liếu mình vĩ nì chạy lưu sạc ca mạc phiếp tân loàn mốc rô bọt sạch phèn đầy tê tục oi bà chìa nổ riêng ca mạng chìa kích khôn anh cho tại à liếu xóm o bà khôn sở đại mùi rùa bàn ảo cháu đó lấy nhạc sợi tếp vần ý chênh bị bôn thần ý kia ảo bàn phốt bị tục cử về tình ý từ chuốc chung cổ xa vinh thamay nì thamay nì đại có miễn prất tích cả ổ cha mùi tiệt cứ ổ đông sẽ nấy cải buôn chìa mê ông cử rạ ảo bỏ nì dụ khoang chênh mộc bỏ ca chết xa thiên nạ thà khốn nâng quý cầm tích xa hạ rộn ảm rích ảnh bàn bước kê bằng cọ prạ rộ bọc khốn cân ông tình yêu kia đang ngọ ngờ xuống xa nắp sẽ kê đầy bọc cà rộ bọc cốt đôi tò tử Facebook sắp tới lúc ở đồng sẽ này hình vận hiển có bạc đi xa thả luôn mình bàn để dây được chân này đi cứ miên kỳ cắt tỏ mình khóc vì nhiều dụ khoáng chỉ trở vài đồng bạc cốt để tớp để chọn kế chọn ai thá bàn châu nông kỳ hạ tổng bộ đồng bạc cốt hay nụ protecam khăn khăn
ក្នុងរឿងនេះដែរគឺអាដាមសេនីសំណាងបានបរិយាយទំលីពីសកម្មភាពរបស់មេអង្គរអនិយោខ្វាងគឺលោកហ៊ីងពុនហៀងដូចនេះថាសូមជម្រាបសួរបងប្អូនជនជាតិខ្មែរជាទីអ្នកលឹកជាទីស្រឡាញ់ចាស់ក្នុងនិងក្រៅប្រទេសខ្ញុំអាដាមសេនីតូសំណាងជាអតីតមេវិជាការរងកងកងជើងទឹកនៃទីវិជាការមូលដ្ឋានរៀមនិងជានាយលេខាធិការអន្តការកិច្ចនៃកងយុទ្ធពលខេមរភូមិន្ទក្នុងរដ្ឋាភិបាលដែលទៀតចំដោយបន្ទាក់កាលពីឆ្នាំ1993ថ្ងៃនេះជាលើកទី4ណាដែលយើងបង្ហាញយើងខ្ញុំបង្ហាញមកឲ្យបងប្អូននិងជនរួមជាតិទាំងអស់បានដឹងបានស្គាល់យើងខ្ញុំអញ្ចឹងថ្ងៃនេះក៏ជាថ្ងៃពិសេសរបស់ខ្ញុំដែរហើយក៏ជាថ្ងៃពិសេសរបស់ប្រជាជនកម្ពុជាទាំងអស់ដែលបានទទួលព័ត៌មានថាសហរដ្ឋអាមេរិកបានដាក់ទណ្ឌកម្មចំពោះដៃដល់ទីប្រជាអញ្ចឹងយើងខ្ញុំផ្ទាល់និងបងប្អូននាយកនិងពលរដ្ឋជាតិនៃកងកម្លាំងប្រដាប់អាវុធនៃប្រទេសកម្ពុជានិងប្រជាជនស្រុកត្រង់ទាំងអស់នៅប្រទេសកម្ពុជាសូមចូលរួមអបអរសាទរនិងដឹងគុណយ៉ាងខ្លៀវខ្លាចំពោះសហរដ្ឋអាមេរិកអញ្ចឹងយើងខ្ញុំសូមបរិយាយឲ្យខ្លីនិងរាយការណ៍ជូនបងប្អូនប្រជាជនរួមជាតិទាំងអស់ទាំងក្នុងនិងក្រៅប្រទេសឲ្យជ្រាបថាទីមិនហៀងបានប្រព្រឹត្តអំពើប្រព្រឹត្តច្រើនណាស់ហើយមិនអាចប្រកែកបានទេមិនអាចប្រកែកបានជាពិសេសគឺទឹកតិភាពការវិប្រហារគ្រាប់បែកនៅមុខរដ្ឋាភិបាលថ្ងៃទី30ខែ3ឆ្នាំ1993ក្នុងនោះសាស្ត្រីនោះគឺខ្លួនខ្ញុំផ្ទាល់ទីមិនហៀងអាចប្រកែកបានគឺទីមិនហៀងបានទទួលបញ្ជាពីហ៊ុនសែនជាមួយហ៊ុនសែនគប់គ្រាប់បែក4គ្រាប់ទៅលើវងបាតកោបាតកម្មរបស់ជាតិខ្មែរដឹកនាំដោយលោកសំរងស៊ីមិនត្រឹមតែប៉ុណ្ណោះចង់សម្ដែងលោកសំរងស៊ីជាប៉ុន្តែការសំសំណាងរបស់លោកសំរងស៊ីខ្លះឲ្យរួចផុតពីការបន្លំរបស់ហ៊ីមហៀងនៅចំណុចទី1ចំណុចទី2ហ៊ីមហៀងចង់ធ្វើឃាតខ្ញុំដោយសារឲ្យតែខ្ញុំដឹងសត្វភាពគប់របស់ហ៊ីមហៀងប្រើអាស្គុតចេញទីចំការដងព្រេងរបស់អមងរធីនៅព្រៃនុកព្រៃលេខ4ទៅកំពេចទៅបុកប្រជាខ្ញុំតែផងសំណាងល្អខ្ញុំអត់មាននៅក្នុងឡានអត់ក្នុងឡានជាសម្រាប់ខ្ញុំអត់បានឆ្លងញាត់បាននេះគឺអំពើទីមហានេះចំពោះខ្ញុំផ្ទាល់នៅថ្ងៃទី20ខែ5ឆ្នាំ1997ទីមហានសម្រាប់មនុស្សចាប់មនុស្សចម្រិតមនុស្សច្រើនណាស់បន្តបន្តប្រហុំរកបច្ចុប្បន្នទីមហានមានផលប្រយោជន៍ចំពោះហ៊ុនសែនបំរើហ៊ុនសែនបំរើបាក់ពួកក្រុមគូសាហ៊ុនសែនគូកងហ៊ុនសែនត្រូវបានហ៊ុនសែនបំពាក់ឲ្យកាយ4សួរថាទីមហានចាប់កាយ4បំរើជាតិការពារជាតិការពារប្រជាជនទេអត់ទេណាបងប្អូនប្រជាជនខ្មែរយើងដឹងណាដឹងហើយអញ្ចឹងអ្នកដែលប្រព្រឹត្តអំពើប្រឆាំងក្រោមរបបហ៊ុនសែននៅមានទៀតនៅមានទៀតអញ្ចឹងពេលវេលានេះមិនអាចឲ្យយើងខ្ញុំព័ត៌មានបានវិញដោយពេលវេលាខ្លីដែលយើងខ្ញុំបានឆ្លៀតឱកាសដើម្បីចូលរួមអបអរសាទរនិងគាំទ្រនិងដឹងគុណដល់សហរដ្ឋអាមេរិកគឺមានកិច្ចតិចតិចនៅពេលក្រោយយើងខ្ញុំនឹងព័ត៌មានពីប្រវត្តិរបស់ហ៊ីមហៀងឲ្យបានបងប្អូនបានដឹងតើតើហ៊ីមហៀងនេះចេញពីប្រភពណាហុយពិសិដ្ឋចេញពីប្រភពណាសៅសខាចេញពីប្រភពណាពលសរឿនចេញពីប្រភពណាទៀងបាញ់ចេញពីប្រភពណាទៀវិនចេញពីប្រភពណាយើងខ្ញុំនឹងជម្រាបឲ្យអស់ជម្រាបឲ្យអស់នៅក្នុងទូនីតិរបស់ពួកប្រិយសែងនិងពួកអក្រិតជនដែលនៅក្រមឆាត់រដ្ឋាភិបាលរបស់ហ៊ុនសែនជាពិសេសគឺហ៊ីមហៀងនឹងនឹងលោកពិសិដ្ឋឥឡូវគាត់និយាយអត់ស្គាល់បានអត់ស្គាល់កម្មទេសង្ស្ថាប្រព្រឹត្តអំពើយងខ្នងសម្រាប់បាតកោនៅក្បាក់ខ្នងសម្រាប់បាតកោនៅស្ូវវៃស្រេងណាគឺច្រើនទៀតហើយនឹងសម្រាប់ឈុតវិធីនៅស្រែអំបិលគឺសង្ស្ថាអញ្ចឹងបងប្អូនឃើញហើយពួកដែលប្រព្រឹត្តអំពើប្រិយស័យគឺវាបានលៀបបានផលគឺហ៊ុនសែនបានបំពាក់ឲ្យវាយើងពួកអស់ហ្នឹងវាអត់កិច្ចផុតពីសំណាញ់ច្បាប់អន្តរជាតិបានទេតែសំណាញ់ច្បាប់របស់ពួករបស់ហ៊ុនសែនវាកិច្ចបានតែពេលណារដ្ឋាភិបាលត្រឹមត្រូវមួយតែកើតឡើងនៅស្រុកខ្មែរគឺពួកគេរួចទេចាំរត់តាគុកតាក់ដល់ឃើញចាំរត់គុកតាក់មិនអាចកិច្ចបានទេពួកនឹងកិច្ចបានគេទៅសម្ដួលតែប៉ុណ្្នឹងឯងគឺមួយទៅនៅក្នុងព្រៃក្បែរប្រទេសយូណៃអញ្ចឹងយើងខ្ញុំសូមពណ៌នានិងរបាយនឹងរៀបការជូនបងប្អូនប្រជាជនរួមជាតិតែប៉ុណ្្នឹងឯងពួកវាអត់មានពេលយើងខ្ញុំនឹងជួបបងប្អូននៅពេលក្រោយទៀតនៅពេលក្រោយទៀតដែលយើងខ្ញុំនឹងជូនលំអិតនៅសិទ្ធិ
ียบบกเกอได้คนสายยกมาเพื่อจะจุดนัดสำนักสำนักคนหนึ่งยืนยมนึงมียีบบกวัดเนี่ยต้องออกนี้ต้องอ่านกันช่างยืนยมโซ่กระดุกหนึ่งสายอ่อนคนต่อสารอเมริกมาลองคิดโซ่ออกคนต่อสถาปิบาลอเมริกช่างยืนยมโซ่ออยปองโอนประชิดจนเข้ามายืนเงือกโชว์ล้างเงือกโชว์ล้างนำไปปะช่างนะนึ่งอำเภอไพรไซในระบบคนสายกลมเอาวิทย์โปรตีนกลมเอาวิทย์เงือกโปรตีนที่เด็กแท้คือบอกอ้นกลมตะวันชาวกลมตะวันชาวกลมเอาอ่ำนัดคนสายนั่นไงเหมือนเชี่ยวปุ๊บบอดว่าเติมสำหรับยืดที่เช่นบอกอ้นตะเงือกบอกอ้นเงือกตั้งโดยกาปิชนำกางมุ้ยเนี่ยบอกอ้นคือยังกางมุ้ยไปแจกรูชนไปแจกการิมไปโจมตีกบาลกรงระบบไอกระแค่นั้นอำเภอปูเบียวิอาติรู้ยังอยู่คลาดปูเบียมันเฮียนจมูกปูรอดเลยปูรอดยังเงือกโปร่งๆล้างกองกำลังปราบบดกลมตะบมราวีออกลูกนี้ที่เฮียนปูที่เฮียนออกเหนือตามมันนากองปูเหนือตู้จ้าประเทศกลมตะตามระบบคนแสงได้เชื่อระบบรายการเชื่อระบบรายการนี่ยกครูซาปะปุ่นยมกูก่อนยังยึดยมหนังมีนเป็นคราวจุกกองปูจมูกเจียดส้มออกกลมส้มจะเรียบเรียงฮัลโหลสังเกตเฮียนท่าขนมจู่กองทัพระบบนิยมควางมีนแตงและสมตรองนึ่งนิยมควางลูกใสก็โดยมีนและสมตรองนึ่งจีบลูกใสได้ขนมปังฮาดอสมกสวายในกำมือเชี่ยปัจจุบันนี้แล้วเมื่อคืนมีนเนี่ยคลาปรังโรคดมนอสร้ายตามกาบอชนาทตายก็มีนตรัสสัตย์เพียบซอกรู้นิยมควางกดก้างสับแบบอย่างดำไปหยกชนะเนี่ยคลาคำเปล่งอู้ได้ปวกโปรตีฮัทเลยไข่ในใกล้พร้อมเปลี่ยนปรีทในที่มาไปใบตลาดมวยควันประมุ่ยเข้าสมวยอ้อยนอมเขี่ยเสาร์ใกล้พร้อมเปลี่ยนนี่หลังวิ่งโดยหลบตุ้ยวิบลในสมาคมขมายอเมริกันเจดามแต่ในโลกลีเดียวบานบัญชันมาแต่ขนมเรื่องนี้ฮะจำนวดโดยสำคัญแต่ที่ย่อมจับอารมณ์จึงเกี่ยบพอดคือจำนวดสมอ้อยโปรตีฮัททะเลไทยช่วยสาเรือปินต์เมื่อลังวิ่งนึกใกล้พร้อมเพรียงตีกรงปารีชนะมวยป้อนปรำบุญร้อยเก้าสิบมวยที่ย่อมโยธาดำใบเถื่อยังโดยชนะตะบานเวทอลตะกี้โยดังอัมพีกาบังกัดกับปรุงเปลี่ยนมวยนี้อ่อยบานจะบ้าล้อเสียหมดสั้นส้มบัญเจธาย้อนบานบัญจูนฮอนแซนเอาแต่จูบในยีขณีลำบงจีมวยสายเสียนุนู้ฟร์อังตักเดนัวคือย้อนมีนมูลหัดใบยาที่มวยย้อนมันอาจบันต่ออนาคตคุ้มในลุศรขมายต่อตัวเทียบบานกรอยปียวนบัดจุ่มน้อยปีสหภาพโซเวียตที่ปียวนมันจังอ้อยที่เมื่อเคยถ่ายวนจีกำลังเคลื่อนเปลี่ยนกัมพูชีที่ใบยวนจังยกชัดเสียหนุดอยยุลพร้อมอ้อยเสียหนุลางสอยริดลางวิ่งหายยวนก็จังอ้อยหุ่นสายนึกบรรทออกันอำนาจจะหมกเตียนขยมกึดยังเด็กใช่ไหมปีปลุกขยมเมื่อเคยถ่าย้อนบานรงจำดอกเปลือกไม้พลิกล้วนหายย้อนก็บังเกิดสันทิสัญญาบำเพ็ญมันแถมชั่งน้ำปีพรานพรามหลังคือดอกซากุมนัดรบบย้อนในไอให้บานเจตเวอขยมโยธาย้อนแรซากุมนัดเวียดโยตีตึกได้ขมาดอกเดลเปียบำเพ็ญมันแถมเหนือขนมสันทิสัญญาคือเวียนเมียนในเจอนะที่ปีใส่บำเพ็ญมันแถมเลือสันทิสัญญาขมายยวนชนะมวยปอนปรำบนรอยปัดสปรำได้เจียสันทิสัญญาปะปอลดอกปุรณะเพียบตะใดอัธปไตยนึ่งไอจริจิบขมายสันทิสัญญาบำเพ็ญมันแถมชนะปีปอนปรำบานพระดลละตะเพียบอ้อยยวนอาจจะได้สาสันทิสัญญาขมายยวนตั้งปีชนะมวยปอนปรำบนรอยจัดสปรำบนดาวมวยปอนปรำบนรอยแปดสปรำชีพิเศษการจับดาวบอกมังกรพรมแดนซาจิตไหมได้เจียสันทิสัญญาปุกกัดตึกใดทำไมจีบเหลือกาตื่นยวน
ទឹកដីកម្ពុជាក្រោមនិងកោះត្រល់ជាឧទាហរណ៍ស្រាប់ខ្ញុំយល់ថាដើម្បីអាចសើរើពិនិត្យមើលឡើងវិញនៅកិច្ចព្រមព្រៀងទីក្រុងប៉ារីឆ្នាំ1991គេត្រូវលុបចោលនៅសន្ធិសញ្ញាបំពេញបន្ថែមឆ្នាំ2005ជាមុនសិនពីព្រោះជាសន្ធិសញ្ញាខ្ទាស់មិនអោយអនុវត្តកិច្ចព្រមព្រៀងទីក្រុងប៉ារីឆ្នាំ1991ពេញលេញបានជាពិសេសវាផ្ដល់លទ្ធភាពអោយខាងខ្មែរអាចលុបចោលសន្ធិសញ្ញាខុសច្បាប់ខ្មែរយួនចាប់ពីឆ្នាំ1979ដល់1985ការចង់ធ្វើអោយហ៊ុនសែនយល់ព្រមតាមហើយគោរពលទ្ធិប្រជាធិបតេយ្យនៅស្រុកខ្មែរវាទាល់តែយើងផ្ដាច់ចាត់អធិពលយួនមកលើស្រុកខ្មែរជាមុនសិនជាបន្តអាលាវសូមដកស្រង់សំណេរមិនពិរោះពិសាឬគ្រោតគ្រាតរបស់លោកសែនសម្បត្តិចំពោះការប្រកាសសង្គ្រាមមកជូនស្ដាប់ដូចតទៅតើយើងច្បាំងឲ្យណាណាតាមបីអ្វីតើនៅចង់ធ្វើជាកងទ័ពបែបខ្មែរក្រហមខ្មែរយួនយាកងយាមិញឆ្កែខ្ញុំបំរើចិនយួនកុំនេះដល់ណាទៀតសូមជូនចំពោះបងប្អូនកងទ័ពកងប្រដាប់អាវុធគ្រប់ប្រភេទនៅស្រុកកម្ពុជាជាទីគោរពនិងស្រឡាញ់សូមទានជ្រាបនិងជ្រាបសូមលំអោនកាយដោយគោរពដណ្ដឹងសួរបងប្អូនតែមួយសំណុំដូចតទៅនេះតើបងប្អូនតស៊ូច្បាំងអស់ឡាណានិងដើម្បីអ្វីព្រោះកាលពីសម័យចូលព្រៃម៉ាគីបងប្អូនមិនជឿខ្មែរសាធារណរដ្ឋដែលបានចោទប្រកាន់ស្ដេចសីហនុពីបទក្បត់ជាតិលក់ដីឲ្យយួននោះទេតែបងប្អូនមិនជឿហើយស្រែកតបតវិញថាលក់ឲ្យពីកាលណាមិនដែលបានឃើញបំបែកប្លង់ម្ដងណាផងហើយបងប្អូនក៏រត់ចូលព្រៃអន្តៈព្រៃម៉ាគីដែលភាសាកុម្មុយនីសមានន័យថាព្រៃប្រជាជនរបស់យាមិញយួនកុម្មុយនីសវៀតណាមខាងជើងរៀបចំទុកជាស្រេចតាមស្ដេចសីហនុក្បត់ជាតិខ្មែរបំរើជាតិយួនដែលជាខ្មាំងឈ្លានពានទៅវិញអស់ជាងកន្លះខេត្តកំពង់ចាមនៅឯខាងខ្មែរសាធារណរដ្ឋវិញមានបងប្អូនមួយចំនួនធំដៃកាន់អាវុធប្រយុទ្ធតែសម្បកខ្លួននៅតែមិនយល់ការពិតថាត្រូវច្បាំងឲ្យណាណាចិត្តនៅតែលោកស្រឡាញ់ស្បែកសៀអនុក្បត់ជាតិស្ដេចលក់ដីឲ្យយួនដល់ដែលជាពិសេសអស់លោកមេតិហ៊ានធំធំមានលោកជេងសយ៉ំបនតំសារវ័នវងសរិនឌីហ៊ូហងសិនអ៊ុំសវុធកៅប៉អានសូសតូមីស៊ីចនអិនតំសិកសំអៀតជាដើមសូស្តានជាប់នងដែរលោកលួចដឹកកំភ្លើងតូចធំគ្របរំសេវពីឃ្លាំងគ្របនៅកន្ទុកខាងលិចចំចៅនៅចុងឆ្នាំ1972ហើយចាប់កូនសាបីក្មេងឈ្មោះកាន់បុផាជាអនុរងប្រធានឃ្លាំងគ្របដាក់គុកតុលាការសឹកបំភាន់ភ្នែកគឺពេលលោកមិននៅហើយទើបតែត្រឡប់មកពីបំពេញកម្មសិក្សានៅក្រុងហាន់វែលរដ្ឋអាឡាបាម៉ាសហរដ្ឋអាមេរិកមិនទាន់បាន2ថ្ងៃផងពួកមេបញ្ជាការវរៈជាច្រើនឈោជើងមានទីតាំងតាមបន្ទាយប្រចាំការបានត្រូវរើជាមួយខ្មែរក្រហមលួចលក់កំភ្លើងគ្រាប់រំសេវថ្នាំសង្កូវបរិខាពេទ្យក្រណាត់ខ្មៅឲ្យខ្មែរក្រហមលួចកឹបកេងប្រាក់ខែលួចចំនួនទាហានបន្លំលួយបញ្ជីឈ្មោះខ្មោចទាហានក្រោយមកត្រូវខ្មែរក្រហមនិងយួនខាងជើងពត់បន្ទាយវាយកំទេចដាក់នឹងធៀងថ្នោតស្លាប់អស់គ្មានសល់នៅសម័យតស៊ូច្បាំងដេញយួន
นตามสายปรุมประตูดันไทยยื่นประตูคืนเปลี่ยนปุ๊บทุลบสมะบำราระบบสาธารณรัฐบันรุดโจลตะบำราเจ้าลนาสไลก์บดจิตมีนจิกำรูโดยจิลกเทียบแบนโลกตามุกสวาเอ็นตัมต้นใจดาวเรืองนึ่งมีนเนี่ยเจ็ดดังปัญจวันกระกระมวยจำนวนเทียบจังปีสรกบารังบันโจลตะพอได้ให้ผู้สาธารณรัฐบันรุดโจลตะกรมตาเสินสารได้จิตกายบำราได้ไทยระบบสลายเสียนุแต่กลายครูนบรรลัมธาจิกรมสาธารณรัฐนิยมกลายเมาขนงสมัยอุนตะลูกสุนทานนี่บ้านบัญชาน้อมตะโจสายเสียนุหายสีหนุน้อมตะโจยวนดอดได้เชียดอดได้มิ้นลูกสะสุดสะขอนเลียนแดลปั่นไทยยังมุลีหิ่งกันทนจะดามกลายปีเปิลอุนตะเจงเตอร์จับปีอนัตติมวยดอลตีประมวยกลายปีจันเบาปะเจ้ากบฏเจียดชายเจนยุนปะประชังปะสังกรเจ้าปะสีแปรบังเกิดหนึ่งความตรอเจียสมนัดปีกรอยขนองดอยสไตเจ้าหนึ่งปะเจ้าชายกบฏเจียดพยมบำราเจนยุนบ้านมัดบังตรบสมบัติได้ทลีสไรจมกาปริปรึกษาเกาะสถิเสรีเพียบเจียมอนุสิจิตตาบองโอนกองตัวกองประดับอาวุธหนึ่งจุนรวมจิตขมายบานจำนายไว้คละอะที่วัดอ้อได้ภูมิใจจำกาบานเสียทพอแม่นแต่จมแปะเกดอกมันรู้ซี่มันกัดเมียนเผลอถนอลเมียนสเปียนเกดดักแต่ชื่อขเนเกนึ่งรถกรอหลานดักตบนึ่งกำเพลิงยืนดาจิตมันบานក្រោយពីជ័យជំនះ17មេសា75ពេលវាយកភ្នំពេញបានដោយមានការគ្រប់គ្រងពីកុម្មុយនីសយួនខាងជើងបងប្អូនកងទ័ពប្រដាប់អាវុធខ្មែរក្រហមខ្មែរវៀតមិញស្រែកច្រៀងសម្បាយក្តែងក្តែងថា17មេសាកម្ពុជារំដោះសម្រេចជ័យខុសក៏ក្រើកមេឃាដុំពពកខ្មៅរលីហើយណាបដិវត្តកម្ពុជារះភ្លឺចែងចែងតើយុទ្ធមិត្តសុខចិត្តហែលឆ្លងទន្លេទៅវាយបនចោអាមេរិកហើយនិយមចង្រៃមែនឬឥឡូវនេះពួកបនឆ្កែចិនយួនយាកកុងញៀកមិញកូនហ៊ីងរស់នៅក្នុងបាត់អណ្ដូងនរុឈ្មោះហ៊ីងមុនហៀងជាខ្ញុំបំរើឆ្កែហ៊ុនសែនស្រីជ្រៀងថាពួកបនឆ្កែចិនយួនមិនខ្លាចទេសុខចិត្តហែលឆ្លងមហាសមុទ្រប៉ាស៊ីហ្វិកទៅវាយបនចក្រពត្តិអាមេរិកចង្រៃពូកែបង្កក់ទ្រព្យសម្បត្តិពួកវាចៅវាយវាព្រមទាំងក្រុមគ្រួសារក្រុមញាតិរបស់វាប៉ុន្តែបងប្អូនខ្មែរដែលកំពុងទៅរស់នៅសហរដ្ឋអាមេរិកមិនភ័យនឹងបណ្ដឹងអំណាចរឹតអនុភាពរបស់អាកូនហ៊ីងបានអណ្ដូងរស់ក្នុងបាតអណ្ដូងនរកនោះទេពួកគាត់ភ័យព្រួយខ្លាចបុណ្យអំណាចអស់លោកតារាចៅខ្មោចស៊ីពេផ្កាយអាចវរៈសេនីអាចមាននៃកុយនៃក្រមនៃក្រិននាងពេជ្រលងសំភឹងពេញទៀងចន់ច័ន្ទលះអាចពេញក្តិតពេញកន្តិបណ្ដួយទៅទីបើពួកបនឆ្កែផ្កាយអាចបនសំភឹងពេញទៀងវាគប់ផ្កាយក្រវែងខខ្ចប់ពងនិងពំពិតវារំលងមហាសមុទ្រប៉ាស៊ីហ្វិកមកដល់អាមេរិកពួកគាត់ពិតជាស្លាប់គ្មានសល់ម្នាក់ទេសំណួរសួរថាតើបងប្អូនដែលនៅក្នុងជួរកងទ័ពកងប្រដាប់អាវុធគ្រប់ប្រភេទកំពុងបំរើឲ្យចោលឆ្កែចិនយួននៅតែចង់ហែលឆ្លងទន្លេឆ្លងសមុទ្រប៉ាស៊ីហ្វិកទៅវាអាមេរិកដូចអាហ៊ីងខ្មៅកំប៉ោងនិងអាឆ្កែឆ្កួតខ្វាក់វាបានអួតអាងនិងចង់ធ្វើនោះដែរឬអីតើចង់ឲ្យពលរដ្ឋខ្មែរគោរពសរសើរភាពអង់អាចក្លាហានវីរភាពការលះបង់របស់បងប្អូនដូចប្រជារាស្ត្រអាមេរិករាស្ត្រអូស្ត្រាលីអ៊ីស្រាអែលគោរពសរសើរកងទ័ពរបស់ជាតិគេដែរទេឬមួយបងប្អូននៅចង់ធ្វើនឹងរស់នៅបែបជាត
ตบขมายกระห่อมขมายยุนเยกงเยี่ยมิ้งชีเรียงระหดโซมิตาฉลาดโดยสมตรังปีขนมจัดขนมเนื้อจะขมายโดยขณีบ้าสบายขนมอ่อนดงนรกกรรมส้มอันเจริญสบายต่อแต่เถิดจ่อแต่บ่เพียงระลึกคือดาวเปลวดาวบองโอนตรอระลึกหายมนนึงสลบตรอระลีโดยขนาดไหนบอนปู่จอกบัดจีดกรรมอันเจียขนมระยะเปลวดาวในยุคความเจนรัตพอลที่เพลิกาขนมกาจิตใจเล็กใดเลือวิสัยในยุบายในกรรมอันเจียหายตำรวจอาศัยใต้ตังที่ในยุรัฐมนตรีมนกาละปริชาณุประเทศเลเลในปะสังครุเจียสำรังสีบันบังฮับอ่อยดังถาจ้องบังกาดรัฐปิบาลกล้าจะบับมวยดำใบประเจนยกอำนาจปิบอนประดายกาบอนยกควางวิ่งแต่มาเตะนี้ก็เมียนยืดพร้อมก็ดูจินะจำตัวได้แต่ดำใบอยู่ดังอัมพีรัตเพียบในรัฐพิบาลกลายจะแบบนี้ลูกสันโทแดนบ้านปรับฐานได้ให้ทารัฐพิบาลกลายสรุปคือสมก้อหรือพวกเนี่ยนโยบายมือครมได้ประกาศครูนที่รัฐพิบาลสรุปจะแบบวันดาสันในประเทศนามวยมวยบุคคลมาเนี่ยหรือบุคคลมือครมประกาศครูนไอ้ที่เนี่ยกั้นอำนาจจนขั้วในประเทศระบบครูนปีบุคคลมาเนี่ยหรือบุคคลมือกรมและจ้องบังการรัฐบาลกระสับเตร่แต่บานตัวตัวการตัวตัวสกอลปีประเทศกระอุหาครูนที่เนี่ยกั้นดำนาจจนขั้วในประเทศระบบครูนเปิดเหม็นใบบุคคลมาเนี่ยหรือบุคคลมือกรมบ้านนั่งกำปุ้งเรียบจำทวสกรรมเพียบธนาจีดขนมเนียมในประเทศระบกล้วนรัฐพิบาลกระสรกอาจจับดามสกรรมเพียบประจำทั้งไอ้สิ่งเสียงเกียจร้านโดยต่อเติมมวยคลายจีดกู้เพียกี้ขนมกัดพร้อมเปลี่ยนอันธระจีดปีเมียนสมาสเพียบในสมาชิกรัฐพิบาลจบาลัวใบเรียบจ้องกองกำลังประดับอาวุธบะเมียนบุญบังเกาะกาตัวตัวสกอลพลตูดในประเทศอัธปไตยนี้หรือรัฐพิบาลขนมสรกปรำจังบันสำกอลสมาชิกครูนปรำมวยอนุญาตอเมริกาบังกัดคณะปะปรำปีกายปรายสถาบันมันประจิตธปไตยนี้ปรำใบบักอเมริกาบังชนาตามธรรมดารัฐพิบาลกลายประเทศผมอาจปราบพระอำนาจใหญ่มุ้ยจิพลกาและเทืออรมคานดอลประเทศดักลุ้นของพุ่งแต่โจกก้อนบานตีอเลวนักคืนท่าการสมัยสาธารณรัฐสนาเชียนุบานบังคับรัฐพิบาลกลายจะแบบมุ้ยสนาเนื้อไอประเทศจันกรมนี้ที่มหามุตระบาประอังแต่เปลี่ยนสถานกาใบเกียกระลับจะให้รู้ปุกกันอำนาจปัจจุบันมันแม้นจิตชนเสรีนิยมเต้มันแม้นจีนิยมสาธารณรัฐเต้แต่จิตชนปฏิกะกุมนินิยมบัดเจ้าบังการรัฐบาลกระจับสัทธ์ขนมโปรตีเสรีนามวยต่อตัวนังรัฐบาลกุมนิขนมสรกเตร์โปรตีเสรีนุเมียนจับอนุญาตเอาบังการบานสันแต่อาเลวโดยที่มันตอนบานดังท่าโปรตีนาเกออนุญาตเอาเมียนรัฐบาลกระจับในขนมสรกีในหลายตีตาสับไงเมียนประเทศเรนักละแล้วตัวทัวสกอลปะสังครุจิตหรือเจรณาสังครุจิตถ้าเชื่อตำนานจนขั้วในประชีริกรรมบัญชีนุตาสับไงเมียนประเทศเรนักละแล้วนั่งตัวทัวสกอลรัฐบาลกระสรกบังคับโดยคณะปะสังครุจิตนุตัวใบเฉียดที่มันตัวตัวสกอลรัฐบาลขนมสกระบอนิยกขว้างกระดอยตาดำใบดอสไรปัญหากรรมบัญชีเกิดแต่ไปเตลืออดดำกรมประสาทจิตจอนคู่หาท่า SNC โดยการองค์การสหประชาชาติจูลมอริบจำบอชนาขนมชนะมวยป้วนประมุ่นรอยเข้าสบใบเมนรื้อตาดำนางในเพื่อกีจังบุญเมียนวัดเมียนละมอมตะตูลบานเต้เอลนี่เพียกีบอนายอง
គេមានតំណាងច្បាស់លាស់តែនរណាជាតំណាងឲ្យភាគីសុនសាននរណាជាតំណាងឲ្យភាគីហ្វុនស៊ិនប៉ិចពិតប្រាកដនរណាជាតំណាងឲ្យភាគីខ្មែរក្រហមដូចជាច្របូកច្របល់ណាស់ហើយមុននឹងកើតឧត្តមក្រុមប្រឹក្សាជាតិជាន់ខ្ពស់គឺត្រូវមានកិច្ចប្រជុំកិច្ចព្រមព្រៀងប៉ារីឡើងវិញសិនដើម្បីធ្វើការអនុវត្តតាមឆន្ទៈរបស់ប្រជារាស្ត្រកម្ពុជាហើយឥឡូវនេះឆន្ទៈរបស់ប្រជានុរាស្ត្រកម្ពុជាគឺទាមទាររកការផ្លាស់ប្ដូររបបផ្ដាច់ការចេញអាលីវគិតថាបើសហគមន៍អន្តរជាតិរួមគ្នានឹងអង្គការសហប្រជាជាតិភ្យួរអាសនៈកម្ពុជានៅអង្គការសហប្រជាជាតិទុកមួយរយៈសិនហើយជួយជ្រោមជ្រែងប្រជានុរាស្ត្រកម្ពុជាឲ្យសម្រេចអ្វីៗតាមឆន្ទៈរបស់គេនោះបញ្ហាកម្ពុជានឹងដោះស្រាយក្នុងលក្ខណៈប្រជាធិបតេយ្យបានតែបើបនអយ៉ងនាយកខ្វាងនៅតែរឹងរូសនោះសហគមន៍អន្តរជាតិនឹងត្រូវធ្វើអន្តរាគមន៍តាមផ្លូវហិង្សាវិញហើយជនដែលមានមនសិការចំពោះជាតិរមែងតែងគិតប្រយោជន៍ជាតិធំជាងអ្វីៗទាំងអស់ស្រឡាញ់ពុះពៀបដាច់ញាការពារសម្បត្តិវប្បធម៌ជាតិធម្មជាតិនិងបរិស្ថានរបស់ជាតិគេព្រោះគេយល់ថាជីវិតមនុស្សលោកមិនអាចរស់នៅដាច់ឆ្ងាយពីធម្មជាតិបានឡើយធម្មជាតិមានទឹកដីព្រៃប្រសាឡាតាវរគិរីបុព្វតាដែលជាជំរកដ៏ស្ដុកស្ដង់នៃបសាបសីមរគីមរគាសមុទ្រទន្លេស្ទឹងបឹងបួរជ្រោះជ្រលងអូរមច្ឆាជាដើមធម្មជាតិនេះហើយដែលផ្ដល់នូវសេចក្តីរីករាយនិងធ្វើឲ្យជីវិតរស់នៅមានភាពមនោរម្យសុខក្សេមក្សាន្តជាទីបំផុតមនុស្សលោកត្រូវការទឹកដើម្បីបំពេញសេចក្តីស្រេកឃ្លានត្រូវការខ្យល់ដើម្បីដកដង្ហើមត្រូវការទឹកភ្លៀងដើម្បីធ្វើស្រែចម្ការដំណាំដាំដុះប៉ុន្តែរាល់តម្រូវការទាំងនេះត្រូវពួកអន្តរថៃល្ងីល្ងើវង្វេងជាតិរួមគ្នាចូលសក្តាបន្លំភ្នែកអន្តរជាតិបិទភ្នែកប្រជាពលរដ្ឋក្បត់ជាតិក្បត់មតិប្រជាពលរដ្ឋអោនក្បាលឲ្យយួនចិនជន់ឈ្លីយ៉ាងអាម៉ាស់គោរពពួកអក្រតិជនបណ្ដោយឲ្យពួកចៅឈ្លានពានទឹកដីសំឡាប់បំបាត់ពូជសាសន៍ជាតិខ្មែរកាប់បំផ្លិចបំផ្លាញប្រៃឈើធ្វើឲ្យគ្រប់ទីប្រៃខ្លាយទៅជាវាលរហោឋានតើប្រទេសជាតិនិងជីវិតកូនខ្មែរទៅអនាគតវេទនាយ៉ាងណាបើយើងជាខ្មែរទាំងអស់គ្នាមិនប្រុងងើបបះបោប្រឆាំងជំទាស់ទូទាំងពិភពលោកទេនោះហើយនៅតែនាំគ្នាដឹករងចាំអុតសំឡឹកឆ្នោតបន្តតាមការបោកប្រាស់របស់ជនក្បត់ជាតិក្រោមការគៀបសង្កត់ជិះជន់របស់យួននិងចិនយ៉ាងនេះងើបឡើងបងប្អូនក្លាហានឡើងបដិញ្ញាដើម្បីការពារសម្បត្តិជាតិយើងខ្ញុំបាទអ៊ូចលនៃបដិវត្តផ្កាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តផ្កាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកទី1ដំណឹងក្រៅស្រុកលោកកូហ្វីអាណាន់អតីតអគ្គលេខាធិការនៃអង្គការសហប្រជាជាតិបានទទួលមរណភាពកាលពីថ្ងៃសៅរ៍ទី18សីហា2018ក្នុងអាយុ80ឆ្នាំលោកកើតនៅឆ្នាំ1938គឺជាអគ្គលេខាធិការនៃអង្គការសហប្រជាជាតិទី7ក្នុងពីរអាណត្តិគឺពីឆ្នាំ1997ដល់ឆ្នាំ2006នៅឆ្នាំ2011លោកបានទទួលពានរង្វាន់ Nobel សន្តិភាពជាមួយសកម្មភាពនៃអង្គការសហប្រជាជាតិយើងក៏សម្គាល់ក្នុងសកម្មភាពរបស់លោកក្នុងមុខតំណែងជាអគ្គលេខាធិការនៃអង្គការសហប្រជាជាតិគឺលោកប្រឆាំងការលុកលុយប្រទេសអ៊ីរ៉ាក់ក្នុងឆ្នាំ2003យើងក៏សម្គាល់ដែរថាគឺនៅក្នុងអាណត្តិរបស់លោកកូហ្វីអាណាន់ដែលមានការបង្កើតជាតុលាការខ្មែរក្រហមកូនកាត់នៅប្រទេសកម្ពុជាហើយក្នុងអាណត្តិរបស់លោកក៏មានការដកអាសនៈ
ប្រទេសកម្ពុជាពេលដែលអាខ្វាក់ហ៊ុនសែនវាធ្វើរដ្ឋប្រហារនៅឆ្នាំ1997អង្គការសហប្រជាជាតិបានព្យួរអាសនៈកម្ពុជាឆ្នាំ1990និងឆ្នាំ1991កែវសប្រាំបីប្រមុខរដ្ឋប្រទេសជាច្រើនបានផ្ញើសារចូលមរណៈទុកជូនគ្រួសារនៃលោក Kofi Annan, ប្រទេសកាណាដែលជាប្រទេសកំណើតនៃលោកកូហ្វីអាន់ណាន់បានប្រកាសចូលរួមមរណៈទុកជាតិទាំងមូលក្នុងរយៈពេលមួយសប្តាហ៍នៅអ៊ីតាលីមានពិធីចូលរួមមរណៈទុកបញ្ចុះសពមនុស្សស្លាប់43នាក់ពីការបាក់ស្ពានតាមផ្លូវរថយន្តល្បឿននៅប្រទេសអ៊ីតាលី ទីក្រុងហ្សែនណៅឥណ្ឌូនេស៊ីការរញ្ជួយផែនដីនៅកោះលំបុកកើតមានជាលើកទី2ទៀតហើយបានធ្វើឲ្យមានជនរងគ្រោះទាំងអស់700000នាក់មកហើយនៅទឹកគីរូបិយប័ណ្ណលៀរបានបាត់តម្លៃប្រហែល40%ក្នុងវិបត្តិថ្មីៗនេះ ប្រទេសអេហ្ស៊ីបបានធ្វើច្បាប់មួយចុះហត្ថលេខាចូលជាធរមានដោយប្រធានាធិបតីអាល់ស៊ីស៊ីអាចបិទគេហទំព័រណាដែលរត់យល់ថាជាការបំផ្លាញសន្តិសុខជាតិនៅសប្តាហ៍នេះអ្នកកាន់សាសនាអ៊ីស្លាមបានប្រារព្ធធ្វើធម្មយាត្រាសាសនាអ៊ីស្លាមទៅទីក្រុងឡាមិកថ្ងៃដំបូងគេសង្កេតឃើញ អ្នកកាន់សាសនាអ៊ីស្លាមទៅដល់ទីក្រុងឡាមិកប្រារព្ធពិធីនេះក្នុងចំនួន បានសម្រេចផ្ដល់សច្ចាប័នលើលទ្ធផលរົບឡើងវិញក្នុងការបោះឆ្នោតកាលពីខែឧសភាឆ្នាំ2018ដែលក្នុងនោះមេសាសនាមុខតតាសាដាបានឈ្នះឆ្នោតយើងក៏សម្គាល់ដែរថាអតីតជើងឯករត់ល្បឿន100ម៉ែត្រនិង200ម៉ែត្រអូសែនបុលបានចាប់ផ្ដើមប្រកបវិជ្ជាជីវៈថ្មីក្នុងសប្តាហ៍នេះគឺទាត់បាល់អាជីព ចាប់ផ្ដើមនៅប្រទេសអូស្ត្រាលីក្នុងស៊ីដនីក្នុងសង្គ្រាមរវាងប្រទេសយេម៉ែននិងអារ៉ាប៊ីសាអូឌីតរបាយការណ៍មួយរកឃើញថាសម្ព័ន្ធប្រឆាំងយេម៉ែនដឹកនាំដោយប្រទេសអារ៉ាប៊ីសាអូឌីតបានប្រើគ្រាប់បែកធ្វើនៅសហរដ្ឋអាមេរិកហើយសម្លាប់ ក្មេងៗ40នាក់នៅក្នុងសប្តាហ៍កន្លងមកនេះនៅប្រទេសយេម៉ែនសហរដ្ឋអាមេរិកបានដាក់ទណ្ឌកម្មលើមេបញ្ជាការនានានៅប្រទេសភូមាដែលគេរកឃើញថាបានធ្វើការសម្លាប់ពុជសាសន៍លើក្រុមរ៉ូហីញ្ញានៅប្រទេសប៉ាគីស្ថានអតីតជើងឯកកីឡាក្នុងឆ្នាំ 1997គឺលោកអ៊ីមរ៉ាន់ខាន់បានទទួលតំណែងជានាយករដ្ឋមន្ត្រីនៅប៉ាគីស្ថានហើយសម្បត់ចូលតំណែងថ្មីនេះកាលពីថ្ងៃ18សីហាឆ្នាំ2018លោកសន្យាថានឹងគោះរំលើងចាប់ជនពុករលួយឲ្យបាននៅឥណ្ឌូនេស៊ីក្រុងហ្សាការតាពិធីសម្ពោធបើកល្បែងកីឡាអត្តពលកម្ម Asian Game បានធ្វើនៅក្នុងសប្តាហ៍នេះដើម្បីទទួលអត្តពលិក 14,000 នាក់មកពីប្រទេស 45 ដែលគេនឹងដណ្ដើមយកមេដាយទាំងអស់ចំនួន 462 នៅប្រទេសឥណ្ឌាក្នុងរដ្ឋកេរាឡាទឹកចំនួន មូសុង បានសម្លាប់មនុស្សជាង 300 នាក់មកហើយប្រទេសឥណ្ឌាបានចាប់ផ្ដើម បញ្ជូនជំនួយទៅជនរងគ្រោះហើយប្រទេសនានាខ្លះក៏បានជួយជាជំនួយដល់ប្រទេសឥណ្ឌាដែរដូចជាប្រទេសកាតាជាដើម
អង្គការសហប្រជាជាតិបានជំរុញឲ្យមានការចរចារវាងរដ្ឋាភិបាលយេម៉ែននិងក្រុមបះបោហ៊ូទីដើម្បីបញ្ឈប់សង្គ្រាមនៅយេម៉ែននៅជុំវិញប្រទេសវេណេស៊ុយអេឡាដូចជាប្រទេសអេក្វាទ័រកំពុងរឹតបន្តឹងមិនឲ្យជនជាតិវេណេស៊ុយអេឡាចូលទៅក្នុងប្រទេសគេទេប្រទេសប្រេស៊ីលបញ្ជូនកងទ័ពដើម្បីទប់ស្កាត់នៅតាមព្រំដែន เบรซิลหนึ่งเวเนซุเอลามันเอาจนเพียกล้วนโจลประเทศเบรซิลนี่ฮะเชียร์พอลวิบะในนโยบายโลกมัดดิโรได้ปมกรุบลัทธิประชาธิปไตยขนงการบอชนาวน้อมเอารูปปัจจุบันในประเทศนี้ช็อกลำไรเชียงมวยเลียนดองในอังเลพอลวิบะเบรซิตคือการจะเจงปีเอรอบ ធ្វើឲ្យមានបញ្ហាចម្រូងចម្រាសជាច្រើនមានសហគ្រាសមួយនៅអង់គ្លេសបានផ្ដល់លុយមួយលានលីស្តាក់លីងដើម្បីឲ្យជនជាតិអង់គ្លេសសម្រេចធ្វើប្រធានមតិពីប្រេក្ស៊ីតនេះជាលើកទី2ឡើងវិញដើម្បីបញ្ឈប់បញ្ហាដល់ចម្រូងចម្រាសនានាលោកម៉ៃក៍ប៉ំពេអូ បានថ្លែងថាសហរដ្ឋអាមេរិកប្រុងប្រៀបរួចហើយថានឹងជួយឲ្យមានការចរចាគ្នារវាងរដ្ឋាភិបាលអាហ្វហ្គានីស្ថាននិងក្រុមតាលីបាននៅអឺរ៉ុបក្រោយពីមានការធានាស្រោចស្រង់បំណុលក្នុងតំបន់ប្រទេសប្រើអឺរ៉ូអឺរ៉ូសូនបានជួយប្រទេសក្រិសឲ្យចេញពីមហាភយន្តរាយហិរញ្ញវត្ថុបានមក ក្រុមប្រទេសអឺរ៉ុបបានប្រកាសថាកលយុគហិរញ្ញវត្ថុនៅប្រទេសក្រិសនេះបានចប់សពគ្រប់ហើយដូច្នេះប្រទេសក្រិសនឹងមានសេរីភាពអាចធ្វើការសុំខ្ចីលុយដោយសេរីពីផ្សារហិរញ្ញវត្ថុនេះគឺជាសាមគ្គីភាពរវាងប្រទេសនានានៅក្នុងโซนអឺរ៉ុគឺតំបន់ដែលប្រើរូបិយវត្ថុអឺរ៉ុ ដំណឹងក្នុងស្រុកកាលពីថ្ងៃច័ន្ទទី23ខែសីហា2018ស្ដេចសីហមុនីប្រកាសលើកទោសទេវនីអាយុ38ឆ្នាំនិងសកម្មជនដីធ្លីបីនាក់ទៀតប៉ុន្មានថ្ងៃមុននេះតុលាការបានដោះលែងលោកកឹមសុខលនេះគឺជាល្បិចអាខ្វាក់ដែលប្រើដំបងនិងការ៉ុត ដើម្បីយកឈ្នះលើប្រជាជាតិខ្មែរនិងលើអន្តរជាតិបើប្រជាជាតិខ្មែរនិងអន្តរជាតិមិនប្រើវិធានការក្តៅខ្លាំងក្លាទេនោះអាខ្វាក់ជន់ផ្លាច់ការយួនហាណូយចិនប៉េកាំងនិងបន្តធ្វើភ្លៀងធ្វើផ្គរធ្វើឲ្យខ្មែរទទួលទឹកជំនន់លិចផ្ទះសម្បែង เวตเนียคอยขาดตรอบสมบัติเจรียงระหดโดยจนเจียดอันเดียในรัฐเกราลาโรงครัวโดยเพลียงพิวมูสงโดยชนอดได้ละมอมดอลเป็นอันตรายเจียดปราธนำคลังคือดักตอนกรรมดาเลยตมในนอมปีประเทศกัมพูชาโจลขนมประเทศเกเพลียมเพลียม ហើយអង្គការសហប្រជាជាតិត្រូវតែសម្រេចជួអាសនៈកម្ពុជាមួយរយៈសិនដើម្បីយកពេលដោះស្រាយបញ្ហាខ្មែរឲ្យបានជ្រះស្រឡះជាស្ថាពរជាវិជ្ជមានគឺឯករាជ្យកម្ពុជាបូរណភាពទឹកដីសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យនៃប្រជាជាតិខ្មែរទើបអង្គការសហប្រជាជាតិនិងប្រគល់ អាសនៈកម្ពុជាមកឲ្យរដ្ឋាភិបាលថ្មីនៅកម្ពុជាឡើងវិញអង្គការអន្តរជាតិមួយឈ្មោះ Frontline Defender បានថ្លែងកាលពីថ្ងៃ17 សីហាសូមឲ្យតុលាការហ៊ុនសែនទម្លាក់ចោលការចោទប្រកាន់លើមន្ត្រីសិទ្ធិមនុស្ស 4 នាក់នៃអង្គការអាត់ហុក នឹងមន្ត្រីកោចចោបមនៈគឺលោកនីចារ្យាដោយឥតលក្ខខណ្ឌកាលពីថ្ងៃ 12 សីហាតុលាការភ្នំពេញបានកោះហៅលោកណៃវងដាឲ្យចូល
องประจุมจุมนมจุมเรียทั้งไอมาภัยปรำเปิลใส่หาโลกนิจารยากอบบานตดตัวสมบทได้สมเจตทะลุนิจารยาจีอาดัดอากะลิคาติการองในโกโจบอลูกนิสุขายีสุขสานลึมมนี้ในวังดานิจารยาบานจบปนตเนเกียจับปีชนามปีปอนดับประมวยเมาปีบอดสกปันสะใสจุมเวงเรืองกายสักขาหนังสไรมมองกาฟรอนไลน์ดิฟันเดอร์ทุสำนมเปาทาบอยเมียงกากัดตัวตรมตรึแต่ตามสตองดาอันตราจิตให้เตรแต่เอาอิมนุจบเจ้าแต่งปรามนั้นนี่อาเทอร์กาประกอบอาชีพระบอกล้วนบานหลังเวงขนองเสรีเพียบบาสันเจียเมนโตเนตังปรามดังไตรจวบกุกปีปรามแต่ดอกฉน้ำเนตังปรามบานจวบปนตะเนเกียอ้อดับบนคายหมกหายหายไตรบานตุลากาดอกเลยอันเลิกกล่าวคมทำไมนี่โยธันอัดกายบุญเจอเมอองกระยะคนแสนชโมหิงบนเฮียงบานประกาศทานหนึ่งเตรียมครวญวีสหรัฐอเมริกเพื่อออยสังคมเฟซบุ๊กยูทูบจำอปิกรบตีตีมาได้ก็โยทันอักกายบุญนี่มันแต่บำเพ็ญการในยกษ์กาเปียตึกใดขมายเวียยกกอตรอขมายมาออยกัมปเชวิ้งบายเชียปรกะละเงือปกงะสำลดสหรัฐอเมริกาวิ้งพรัวตายสหรัฐอเมริกาบานดักตอนกัมเลยหิ้งบันเฮียงได้เช่นเนี่ยรวมกลุ่มนักจมวยอาควะฮอนแสนกับไปเชื้อบำพลายร้ายประพฤติอำเภอตุจริตเจียปิเซสำหรับหลักที่ประเจียนตะปไต้ในกัมพูชีอาควะฮอนแสนบานสนาออสไลติงมงไซฮามันนี้ปุ่นเลื่อนการปาริชัดแต่งตังสเพียทำไมแต่งตังรับทับปีบาลทำไมดำใบเอาปั้วอันเดรไทยแต่งนี้บานดมนายอาจจะบำเพ็ญไปสกกรรมในอันตรชีตโดยเฉพาะองค์การสหประชาชาติในยุโรปในอาเซียนละปฏิบัติการชุกมันโยนตัวแต่ซอทำมาในบานเจ็บปวดอาจเดรชานมกกายแต่งนี้เวียนมันโกรบชันแต่ประชาชาติทำไมในอันตรชีตกลายเป็นเวียนบานเรียบจำกาบอชนาวคลายคลายใบล็อกใบล้อยกอาสนะสเพียรมาโรยมาภัยพรำแต่งอ้อเทวเจ้าอาสนะรบเวียในประเทศกัมพูชีนังเมียนกาประตูพนมเพลิงนังประตูมาห้าสุนามีเจ็ดดักฮักได้นังบังกอเจ้ามาห้าพยนตรายมวยติดมนนังประเทศนี้แต่ตัวบางสกสันแต่เพียบลัทธิประเจ้าแต่ปไตยสกดมรมณีรัวบานในขนมสเพียบสงบสงัดทั้งไงมาไพ่นั่งมาไพ่มวยใส่ฮานิไปกระจนเจ็ดดับปีเมินเนี่ยบานปลอล้องยกบัดดบหรือสัญญาบัดมัดชุมมาสักษาตุติยะภูมิแต่งมุกวิเชียวิเชษะแต่งมุกวิเชียวิเชษะสังคมกัวสกอตสังกัลธาคือเจชนำตีปรามหายได้กระซวงอบรมชิตเมียนการัดบันตังหรือกาปลอล้องนี่ดำใบอัตตัวบ้านในกรมรัฐปูในแคดรัตนกิริเกสังเกตเคยทำเมียนกรรมกรแต่บอกตองในขนมแดนจุมรุมสัตว์ปริลุมพัดได้เชี่ยจุมรุมเมียนต่ำหมเชียงบ้วนปวนหายตาหายเกะกับเชื้อเทวอาชีวคำเขาฉบับจะรกเรียนตนเตรียนใดเทวเชี่ยสำบัดตรวจบอกเกได้อ่านญาเท่ามูลฐานหนึ่งเมษาคมส้มกระลมคนนี้เนี่ยภูมิในตีนุเมียนกาภัยปรวยคลั่งปลวกกาปิเปิลบอชนาวเกเคยเมียนการัดบันตังปันตายกลายปิเปิลบอชนาวกากับบำพลายไปเชื่อรบปอนดามนี่บันตอยางก็กรึกก็เกรงลอยมาสิ้นไฟประวัติเกตพองดูชนะนุ่มเพลิงในสังคมขมายกำปองบังฮันสัญญาบัญเจธาหนึ่งตุ๊กอย่างคลั่งคลาขนมเปรี้ยวขังมุกให้หนึ่งเมียนซูนามิเตี้ยพอง
เมื่อใดท่าอาควะฮอนเซนจนปลายกาเนื่องระบบเวียไตรแต่โรเลียเจดักขาดปลัวบอกบอลโลหะเทียดดังในสังคมการปัจเจกปัจจุบันกลมปงเฮเจงปีหมดพนมเพลิงหายเฮาทะเลปีหมดพนมตามจมเรียวพนมบ่มพลางเอาไว้ไว้และในปีมกบอกบอลโลหะเทียดนี่ พนมเพลิงสังคมขมายบานปลัวเพลิงเชียบบ่อโลหะเทียดตึกน้องอากาศเพื่อออยอ่อนระเจ็ดมือเคยปีจำง่ายไพคล้ายครบครบเนี่ยครัวธนะหนึ่งการเมียนจำปวนและสลบได้รั่วในจมวิ่งหนึ่งกระบายพนมเพลิงปลัวมหาสุนามีหนึ่งพนมเพลิงหนึ่งเจ้ากำได้เชียบบ่อโลหะเทียดบรรดาลออยเมียนมหาพยัญตรายใน จงเวงปะเรเวนพนมเพลิงเนรุ่นในลำบอนจงเวงพนมเพลิงกำปองพญาพาลให้ปรองเปรียบตบตุลคือเมียนประเทศจัดคางโดยเจวียดนามสหกรมอาเซียนหนึ่งลูกเสรีในปีจำง่ายโดยสหรัฐอเมริกาเอรอบออสเตรเลียหรือประเทศคอมมิวนิสต์โดยเชนรูซีละ ตาประเจี๊ยดขมายนั่งบรรดาขลุ่นอ่อยสลับกระอมบอกบอลโลหะเทียดขดาวในสังคมระบอบขลุ่นนี่หรืออย่างหน้าหรือก็เกตเตอร์เงือบเจมวยอันตรายเทียดจัดวิเทียนนาการนำใบกรุบกระองครัวมหันตรายนี่อ่อยรวดปีมหากรุธนะโปลคือดำใบกาเปียประเจี๊ยดขมายนั่งประเทศกัมพูชา มนต์หนึ่งชลายในสำนวนนี้ปัดวัดกระชุบสมให้ประเจี๊ยดขมายปิ่นนัดมือซาละเทียดในพนมเพลิงหนึ่งมาห้าสุนามินิสั้นดำใบริเริ่มมัดโชบายตบตุลซาละเทียดในพนมเพลิงขนมสังคมขมายพนมเพลิงนี่กำปงลายกำลายครั้งปีขนมได หายกลมปงสเตะลอยกลมรบหมดชะลอพนมเพลิงได้หนึ่งตุ๊กเจนบกไหลขนมเปลือยมวยได้มันอาสมานบานพระฮอนซานเวบานตุ๊กพนมเพลิงสังกุมนิตามอำนาจปลัดกาลอยปลาอาวุธลอยปลาฉบับปริไพรระบอบเวียระบอบฮอนซานเวอาจเทือเอาคุมรบนี่มันระบาดตุ๊กบานมวยระยะ แต่ระบบอาควะขมิ้นลัดตะเพียบตุกกลุ่มรบนี้บานยูเต้พวกพนมเพลิงคือเชียบบ่อบอโลหะเทียดขดายในสังคมอาจนั่งรุมเลี้ยกลุ่มรบประดิษฐ์การในอาควะฮอนสันบ้านคือบ่อบอพนมเพลิงสังคมนี่หายได้เมียนซาละเทียดเชียสังคมอาจจะติดท้อสังคมปริศัยปลายกำเพลิงปลายฉบับ ระบอบกรมเวียนำไปจับประเจี๊ยดขมายดักกุ๊กเชี่ยสังกุมขวาเสรีเพียบปลัวอาควะฮอนสารตุกกาบบ่าวในประเจี๊ยดตามกาบองคราบกรมออยเมียนกาประชังในขนมระบอบเวียคือประชังอาณาในกรมยวนดังจันมันเอาเห็นเต็มเตี้ยสถิตเสรีเพียบเชี่ยประเจี๊ยบปลัวโดยจนเชี่ยดอดใจรู้ในขนมประเทศเสรี คือกองว่าสถิตไรเพียบกองว่าลัทธิประเทศธปไตยกองว่าตมเนตตมนองละอ้อเฉมวยอันตรายเยื่อเคยอุติหออากระในประเทศเวเนซุเอลาได้กองปงจุบมาห้าพยัญตรายเศรษฐกิจนั่งมาห้าพยัญตรายสังคมนอมอ่อยปวดรถเวเนซุเอลารถเจ้าประเทศเตอร์กรุปติตีเตอร์บราซิล เตอร์เอกวาเตอร์เตอร์โคลอมเบียและปลัวควาสเบียงควาซันเตซอกระโหดโปรเตสเบรซิลเวียประหาจนเขียดเวเนซุเอลาจิตจนเพียกล้วนมันเอาโจลโปรเตสเกตเตทองเอาไว้เจียซาลาเทียดในบอบอโลหะเทียดในสังคมกัมพูชาได้กับปงแช่ขดาวปีกลองพนมเพลิงนี่คืออำเภอประกาศกรมมาเลย อำเภอปกระลุยกาชบามยกในตะลีวัดตะเมียนสังกุมเจ้าฮาร้อยสังกุมในตอนดับเพียบกาบังกราบดอยกำเพลิงเนี่ยเมียนอำนาจเมียนล้อย
miên chùm nuôn tích, nẹ cro, nẹ tôn xáu, miên chùm nuôn chân ơn, đại thơ ao miên cùng liết chi và phiếp sẵn công căn tại khlang lang, khlang lang. Ta bỏ bò lô hạt thiết sẵn công, ní miên cầm lắng, nâng ách thì bố thông thênh phần nà. Cầm lắng này bỏ bò lô hạt thiết cứ chia vị bắt, nay sẵn công phá đại cá lại còn bông bút, hai nâng bút bút. Chánh một cái tam mọt nông lớn, xâm lập và chết chết, xâm lập sát bì hà nạ, chế bẩm phlánh bây, kê hạ than tì lùm nâu bẩm phlánh, phlâu xuyên. Lạ, bùa, cứ bỏ bò lô hạ thiết ni hô xâm lập nẹ phùm sọc, đầm nắm, chế bè xâm bánh, hai bẩm phlánh thò mà chết nâu chung vinh. Phnúm, dù rì chắp, su nà mi, nâng phnúm lớn ni, ai rồi lấy ngọc ngắt từ vinh, cày bị việc bán bẩm phán, vậy vậy đại vị trọng cát, vậy chia xa ra thiết bất nơi sằng cung khăm ai bắt chấp bẩn đại cầm bông bằng co bằng cá chia mà ha su nằm mi nằng phồng phồng sằng cung này, cứ chia sằng cung mafia, cơ sa hôn sa vô thiế ách cai nị yếm, sông cờ lôm chia mui, cầm ốc nhát, mê sa hạ kia, tu chia rất. Rùm chìa mùi mòn trây ách mùi đông. Cứ chìa krom nẹ miên chào hà rơi mafia. Chìa sật hà bán chiết à na thập tay. Krúc lông đòi krom à li hơi à trò bông. Chìa rùm cứ chìa sẵn cốm à nít tê rớt. Bùm ách phá đo xoắn tê sốc. Xoắn tê phiếp ai bà chìa chìa khmai tàng mùi bán tê. Prú nẹ miên ẩm nách miên lưới ruột nông nít toàn đập hiếp. Krom mafia chỉ thân ác đặc nôm, viết bảo mô trọp thôn bàn hô hìa, ruột viết bằng chung tờ bò rà tê. Tờ rốc xì, thơ chê xa hạ kìa, rồi nèng xanh. Tài ơn trả chết, xe rây thông thông, kê đăng lư râu khơi, ở hai xa hạ rọt ảm rách nâng ơ rốc nơi Australia. Lạ kê, nâng chắc vị thiên nạ cá, cầm rất tích thạc cá, lư bọc cổ, ốc rách. Đang ní, hàm mần ai rộng xì chè mùi chôn chết kế, hai bằng cọ trọp xâm bạc. Lạ, nơi Campuchia, bà miên ní tê rọt, kào bì bạc để vật ca chú chá nè. Lúc rọt ẩm nạch khám ai, ai nâng rấp ô dọc trọp xâm bạc đang nú, mọc vinh bàn. Prua, ông ra chết, kế bàn đang lưu ruột ọ mà hời. Vật là miên, át đất mai cơ hôm đôi hôn xài nâng cơm vía, đã chờ mê rốt bằng cách chế bỏ bò lô hạt thiết cái đáy bằng tu cầm hăng này bởi chế chế khám ai. Rốt bộ vía rùa nâng khăn ông ní tôn đập hiếp, hay bộ vía rùa chế môi chôn rong cụ hò rộp liên nẹ giang cổ khlơn, mơ nghe chôn rong cụ chế khám ai, hay khám ai cơ hôm chàng nú, bắn to tỏ tuôn kết tỷ vua. Krup krong, khám ai chỉ chôn rong krup bằng to tiết. Chấm nay, tù la ca khám ai cửa hóm chùm nôm chùm rẽ tại lưu mi khám ai cửa hóm bồn pram nẹ tại phần nô. Đôi chân này, khám yên ca bất, cứ khám yên ca sạp xa chết bàn tê. Bỏ bò, lô hạt thiết cái đáy, nấu tại miên đọt đài. Thằng ai là mùi, phân nôm phân lương ninh đằng tú đọt đài. Phú tù la ca khám ai cửa hóm con cắt cắt tù tại ขมายกระห้องบนปรำเนี่ยให้จากขมายกระห้องมีนมนุกรมวิเชียประช่างยุนเรียกขมายกระห้องรวมเมินแสนเนี่ยติดเกลือก็เคลื่อนประเฮินนิตรอนดับเพียบประโมลตรอบสมบัติหายปวดเวียกปุ่มบ่มหางกาปิดปรับอ้อยประเจี๊ยบขมายดังลือเต้โดยฉะนั้นบางเมียนกาอัดเอาจะได้ปลัวประเจี๊ยบขมายปุ่มตะตัวบางกาปิด กาปตุสพนมเพลิงสังกุมขมายหนึ่งการเมียนแรงในอนาคตคือจะกำหังจองเปียกระดาวกระหายเงือบบะเบาคือจะกำซูลพนมเพลิงบำปตุสังเครียมจะกาสองสักมาลองติดแต่เลือกกรมขมายกระหอมอะยุติทอปกระลุยเมแต่เฮียนปลิหนกโกบาลปัจจบันได้จะกรมนิยมอัดกาย อัดประยาวตัวจรัสบังกราประเจี๊ยบขมายมันเอาเมียนสถิตสไรเพียบพนมเพลิงหนึ่งประตู
ตัวเมียนวัดตะเมียนในอาณาในกรมยวนปัจจุบันในกัมพูชาพรัวตัวจะเมียนไก่ปลอมเปลี่ยงปารีมาไพ่ใบตัวลาไม่ปลอมปลอมบนรายการสมบัติก็ยวนอาณาในกรมบัญชีปีกัมพูชาได้ในชนะไม่ปลอมปลอมบนรายการสมบัติคือจะชาหลักเฮาเพื่อจะโดดตบบัญชาอันตรายเด็ดโดยชนะบ่บ่อลวดเทียดกระดาวนั่งตู้เชียร์ไล่ขาดดาวิสาวัดตะเมียนอาณาในกรมยวน นังเมียนกากับสำหรับคณิตอาณาคตฮอนซานหนึ่งยวนมันบานลบเจ้าสันทิสัญญาไม่ปลอมประมวลรัชสัตว์ประมวลไม่ปลอมประมวลรัชปัตสปีไม่ปลอมประมวลรัชปัตสไบไม่ปลอมประมวลรัชปัตสปรามเต้ได้เมียนใจในขนมกัดปลอมเพียงปารีมาไพ่ใบตัวลาไม่ปลอมประมวลรัชกายสมุยได้เอาการปะเชียนลบสันทิสัญญาเนียนเนี้ยอายุติดท่อแต่อาควาฮอนซานบาเชีย บังคอมสลัดใส่ฮามันนี้เอาเจ้าฮัทธลิกฮาลือสันทิสัญญาบำเพ็ญบรรทายปีปอนพรำเพื่อเอายวนอากัดกอตรอลนึงก็เนียนเนียจะสมบัติระบอยวนบ้านให้บอกมังโกลพรมแดนโจดใดขมายยกตักใดบรรทายปีกัมพูชาพรุ่งอนาลิกมยวนคือการบอกปีระบอกมากระหอมปอลปอดนิยมชั้นนิยมยวนในไอ้ คือเป็นอาควาฮอนซานอายองยวนเวชนาเลปอลปอดทั้งไงปรำเปิลแมกรามไปปอมปรำบนราชสัตว์ปนบุญเติบยวนฮานอยเวียนกัดในพรมปลอดตุลแต่เอาประเทศเวียดนามตามมารยาอาควาฮอนซานปลอดช้างชันเตสนาจิตในประเทศเจ็ดขมายมหาสุนามีหนึ่งพลุงพลึงหนึ่งกาดหลังปีอายุเตทอปีสัมปิสัตตะกัจฉันในกัมพูชา รูปประเมินจะสัตว์กิจดำใบดอกสลายปัญหาไกลกรอในประเทศเจ็ดขมายเต้คือเชียในโยบายเพื่อเอาเมียนกลมเลียดชีวะเพียบในกัมพูชาการตะเชยไตเชยไตเราเวียงแนวเมียนเจ็บบอร์เต้เชียถนัดดักนอมนั่งแนวกรอเจ็บจนเจ็บขมายเจ็บกรรมกรเจ็บกสิกรและบันบัดในทะเลหายจมเปะบังนอลทะเลเกีย นอมคเนรถตือถวยการในบอร์เตโดยเจนเนยประเทศไทยมาเลเซียเกาหลีขันตะบงจะปนละตุ่มในเนียนเนียโจลปีสกยวนปีสกเจนเปียเป็นกัมพูชาคือจะกาบบัมพลานทนเทนกัมพูชาในกะเสกัมดอทมเทงโปลคือเจียเซตเกตมาฟยาบัมราจนปลายกา บำราครมปะปัวอาควะฮอนซานสมกรลมเจมวยบอเตจุจจรัตในกัมพูชาสมกรลมเจมวยธนัดดักนอมกันเจ้าบอเตจิจวนประเจจจัดขมายดูชนะจนพนักกาฮอนซานนั่งระบบพนักกาเรียกเจนยมติปีกล่าวอำนาจอาควะคือเชียบอกบอโลหะเทิดกระดังบำตุ้งพลมเพลิงในขนมสังกุมขมายพรัวฮอนซานเวียปมบัง กรุบสมารในรัฐธรรมนูญกัมพูชาพ่องเวียบปุงเริงอำนาจในการบอกเวียกลอยไปเมียนไก่ปลอมเปลียงปารีกันลองมกนี่อาควาออนซานเวียบานทวยฉบับเนียนจุ่มนัวกำเพลิงจับขมายดักกุกไฮเวียอาอังทางคือเจี๊ยบรถเตะกรุบนิเตรัตโดยเจี๊ยบเวทวยฉบับทำไมเจี๊ยบฉบับคณะรัฐมนตรีฉบับตุลาการฉบับ กรมรัฐสิทธิสไรเพียบสารปอดเมียนฉบับบังกราบสหชีพฉบับปรมตวนดำใบจับคมแข็งสกรรมจนประชังฉบับกันนักปะดำใบบำเพ็ญบำเพยสกรรมมาเพียบนโยบายฉบับนโยบายเจริญฮอนเซนบานบังกราบเจฉบับไรไซจมนัวกำเพลิงได้ในขนมมโนกรมเจกรมนี้ คืออำนาจบานมกปิจงกำเพลิงแต่สมัยอาควาออนซานอำนาจบานมกปิกากรบฉบับระบอบเวียโดยเช่นในกัมพูชาปัจจุบันอำนาจกงวงระบอบอาควาออนซานคือตามกาอนวัตฉบับเปรย์คราวปีเวียบานตะตัวอำนาจตามกำเพลิงในทั้งไงปรำเปิลแมกราหมดปลอมปรำบุรจัดสับปรำบุญคราวปีรัฐประหารชนะหมดปลอมปรำบุรไกสับปรำเปิล ให้กลายปีกาบอชนอตบันลอมชนะไม่ปลอมประมวลรายการสับปรมใบปีปอนใบปีปอนปรำใบปีปอนดับใบหนึ่งปีปอนดับปรำใบนี่แล้วชนะบอ
โลหะเทศกระดาคือการหมกปีสังคมอายุแต่ทอปกระลวยไปใส่ในระบบอาควะปัจจุบันนี้เองได้กล่อมปองแต่ตุ๊บบังการอ่อนเมียนกล่อมหังปีครุกติตีปีจนรองครัวปีสำนักประชาชนไกลครัวปีกสิกรได้ขมิ้นตีพซาจมเปะบำนอลแถเนียเกียปีกรรมกรได้ขมิ้นสถิตเตรียมเตี้ยดำใบจีบเพียบรงเรื่อง ดำใบเกี่ยวกับโรงบาลเฉลิมกรุซาปีอาชีวกอปรัวเมียนการิธบัตปีจำหนึ่งบอร์เตนกรรมปีเกียปีสกรรมชนสังคมซีวิลและขมิ้นสถิตสไรเพียบปีปะนโยบายได้อาควะฮอนไซน์เวียบานตุบบัดหมดมันเอาเกี่ยวกับสถิตสไรเพียบตัวปีอนุสัญญาสถิตปรัตนสถิตนโยบายในองค์การสหประชาชาติ คือระบบอาควะได้ลดกล่อมได้คลางลายบ่มเพาะบ่บอโลหะเทศนี้เอาได้ในกัมพูชาสับไงให้บ่บอโลหะเทศนี้รงจำแต่เปียกตุ้ทั่วอเมียนมาห้าพยันตรายในกัมพูชาแต่ประจิตจิตมาดังอ่อนตรจิตอาจตบสกัดบานหรือเต้เพียบอัดประยาวในระบบประเทศนิยมที่ปีสิบแปดปัจจุบัน ประเทศเยอรมันตีปีออกดำไลขมิ้นสลัดทัวให้ประเทศเยอรมันแรงกว่ารบสลัดประเทศระบอบประเทศเยอรมันอุปกรณ์ในอำนาจรัฐการระบอบอาควาฮอนไซน์ดอราบนาระบอบนี้มันกว่ารบบุปผสัตระบอบครวนคือบุปผสัตสลัดโดยชนะระบอบประเทศเยอรมันตีปีคือจะระบอบประยาว ประเทศเจ็ดขมายเมียนกระไดสังคมเลยระบอบประเทศนิยมติดปีนิเต้ปะนโยบายปมเมียนสังคมเลยสัดติงมงกระเจี๊ยดเจ็ดขมายจิตจุนรองครัวขมียนกระไดสังคมเลยสักกรรมมาเพียบวิจเมียนระบอบสัดบานไล่อุติฮอปะได้เจียนนโยบายนรัตได้บานพลังรมเลี้ยปะสังครัวเจ้าเจียมวยปะยุบชนกรรมปัจเจียปัจฉะกระโปรงเฉลี่ย บรรทออสีเปชเลตเทวนโยบายยกจำนวนปีระบอบหลักการในอาควาฮอนไซน์โปลคือครัวซาดิจวงสไลท์เทวนโยบายเบาประประเจจิตขมายดัมใบอาจรู้เชิงจำชีวิตในขนมส่งกลมดอมมาห้าแสนตกระลุยเชิงจุ่มเชียมประเจจิตขมายเชื่อว่ามาไว้เชื่อซาลเทศในระบอบอาควาฮอนไซน์คือเชื่อระบอบหลักการครัวซาปะปัวมาฟยานิยม ได้ยกประเจี๊ยดขมายเทวเจียสตรึงตกเกจเจียสตรึงเดริชานยกอันตรเจี๊ยดเทวเจียสตรึงยกลูกสไรเจียสตรึงประชังองกาซาระปอดเมียนเจี๊ยดหนึ่งอันตรเจี๊ยดประชังองกากาเปียสถิตมนุษย์เจี๊ยดหนึ่งอันตรเจี๊ยดมันอนุญาตเอาเมียนหลักที่ประเจี๊ยดแต่ปไตยในกรรมประเจี๊ยดดำใบบำราประเจี๊ยดขมายเต้คือเจรบอบ ปกปรอลุยไปใส่ดับกระดับสถาบันรัฐแต่งอ้อดับไปกระดับอำนาจบานอยู่เชิงเกลนครองปีพบโลกให้ดับใบบำราโยนโนปนีกรรมหรืออนานิกรมยวนมาเลยกรรมปเจียนั่งบำราในโยบายเศรษฐกิจจะกระปดจันนครองระบบไอ้ขนมเชียงนี้ประเจี๊ยดขมายปมเมียนสถิตสไรเพียบอาจรัฐบาลเจ็บปลดโดยขนองระบบเสรีไอ้กระเรียกเนียนในครองโลกเต อาควาฮอนไซน์กล่อมปงกล่อมไล่ประเทศกัมพูชาเอาโดยเจ้าประเทศโกเรคังเจิงพรัวเวียบังดะโกลเวียฮอนมันนัดเอาเทวเชียเมกองตัวกองกำลังในเนินในกัมพูชาให้ตรอกโกลเวียตรวจตราประชังชันแต่ประเทศเจ็ดขมายโบคืออันตรเจ็ด ผมโยนปลอมปีตรงเวอร์ในอาควาฮอนไซน์ได้จวนชลีสมาร์ได้เกิดปลอมเปลืองปารีมาไปใบตัวลามอีกปอนปลอมบนโดยกายสับมุ้ยได้บานบังการปงเรื่องยุนนบปนิยกรรมในกัมพูชาเมื่อเราสับไงชมในวัตเมียนโยเทียแปะอัดกายไพรพไซคือดำใบกาเปียอาควาฮอนไซน์ดังระบอบเวียเวียยกทนเทียนรับ ทางการเชียดบำราครมครัวซาเวปะปวเวสถาบันอาณาธปไตยบำราปะประเจจุนยวนบำราอำนาจรัฐการอาควาฮอนไซน์พวกกองตัวตรวจตรา
đòi côn à khóa, hình bần hiến, bẹ ách cái buôn, hiến bỏ ca, đôi cái chạm bà tế, bố, bỏ chăng nâng xa hạ rọt àm rích, bỏ miên thật phơi sẵn kìm chìm môi kì. Cỏ xương xếp ổng kết, thật nực nông cần đập đáy côn à khóa hôn sán cử hôn mà nật. Bố lý, cần cứ đập đòi khu môi bỏ xa hôn sán nết xa vướn, nâng côn bỏ xa hôn sán đi vật chía, chỉ côn hốc lòng đi. Rì ai, dô thiê, bẹ ách cái đội hình bẩn hiếng, cư miên, phía đã cách trăm tại cả phía ạ khóa hôn sáng, bẩm bàn cả phía chết tê. ạ khóa viê bà ká hai, bà ká tiết tha, viê chiên nét bàn chia con cùng lăng lên nê tầng ớt nơi Campuchia. Viê thuốc bàn chia ai con tốt, hoa ổ thom phê cả chạc cùng mà riêng bì lơ tí sạc ká cả nạ bạc sông cổ chào. Viê bằng quốc, ai ổ bó, bao cùng riêng nơi tuần lê mê cống mốc tí sạc ká bạc sông cổ chào. Bên đài bỏ ca lạc tập hòa đòi nê vi ski ca bì chân nằm bì bọn đập bấy à khóa viết bàn chân như rọt cỏ châu phân bình. Bên đài miên nẹ quam trô lục kèm lây cỏ bì miên ca sầm lập bằng bật táng à khóa viết đạ rà tè tông nợ phân bình đài. Đốt chân nè à khóa viết bà cầm lăng chia rà tè tông chia con tuộc bầm ra vía, trên châm đòi bộ ốc nhà ốc nhát mê giả hạ kriền ở Campuchia. Hai nâng, nghiệp ra chấp bắp, làm bây chập tròn, nẹ bỏ trắng, chập đặc cục, sách tại các ba chất vía. Ủa tia hô với bàn, chấp bàm dâu cờ ấy, bạc bỏ trắng nợ không sợ phía hà sợ prám, tự chạy ao, bạc răn ở rất, tục cờ ấy khá, xâm rạp khôn vía, hai đo dâu, กับไอ้กรมประชาคมสังกัดริทนิละปรำปวนปรำเปิลอาสนะดำใบเชียกับไอ้ระบอบเวียปลาขนมกาบอชนาวเออแปรสเพียแล้วช่วยมาหาพยนตราเจียพลุเพลินพรัวเมียนกองกำลังอายุติดทอในปั้วแปะอัดกายมาหาเจ้าแต่งนี้กำปงบัญชัยลดกำไร บอกบอลโลหิตสังคมขมายเอาคลายหลังติดพวกพวกเวียปลาอ่อมนาฉบามยกได้ทลีกับไปเชื่อบำพลายไรกับสำหรับจุนรงครัวได้ประชังต่อตัวพวกเวียให้คือพวกเวียได้กาเปียจนตุจรัตเนียนเนียประสเพียบานคลายจะแปรสเพียตามกาฉบามยกกับไอกรมประชาคมสังกัดอริยเทนีสกไฮ ระบบประชังโปรคือเจตสกรรมประเภทเทวอิรบบอบอาควาฮอนแซนบังการเจนโลหะเทียดกระดังลดกำไรสังคมขมายแต่เทวอิสังคมนี่หนึ่งตุ๊กครบเตตีในกัมพูชีในกรามกรอไซพนัยอันตรายเทียดตัวเจอาเซียนอาซีเอรบสหรัฐอเมริก ก็ได้ไปองค์การสหประชาชาติตัวโยประเทศกัมพูชาเจอสมาชิกประกาศมันก็รบหลักที่ประเทศไทยปฏิมันก็รบฉบับอันตรายเจียสมาชิกรบบกรวนบานหรือเต้ปฏิบัติการชุกโยธาละม้อมดาวเป็นได้องค์การสหประชาชาติชั่วอาสนะกัมพูชาก็มอยอาขวะเวโจรวมมหาสันติบาปในองค์การสหประชาชาติใน ไทยกัญญาไทยตุลาขังมุกนี่ปลัวขนงอานัดโลกกอฟิอันนั้นนำมวยป้อนประมรไกสับประมเปิลไกสับประมใบกล่าวปีรัฐประหารบ่าอาขวะฮอนเซนก็องค์การสหประชาชาติบานพิวอาสนะในกัมพูชาได้ดับใบเพื่อเอาเมียนลัทธิประชาธิปไตยเว้นในกัมพูชาโดยเฉพาะละมอมดอเปได้สหประชาชาติ กรมประชาสัมพันธ์ในองค์การสหประชาชาตินั่งมหาสันนิบาตในองค์การสหประชาชาติสมรรถชั่วอาสนะในกัมพูชานี่สั้นดำใบเทวอัยกัมพูชาบานตัวไอเกรียโปรนะเพียบตัดได้คลายจากนิเตรัตให้ประกอบสถิตอัยประชาชาติขมาเรื่องรัฐาปิบาลทำไมตามฉันจะระบอกเก ในเป็นวัยแต่องค์การสหประชาชาตินั่งต่อตัวรัฐบาลทำไมอ้อยหมกกันกับอาสนะ
ระบอบล้วนในองค์การสหประชาชาตินี่คือเจียสำนาในปฏิวัติการชุบเจียรวมประชาชาติขมายบ้านรัวกราวมการสำลดเจียอำเภอประดิการในอาควาฮอนซานเจ็ดกันลาซาตวัดมาให้เก็บบ้านบัดบังสถิตสไลพิบอ้อยโรลิง ตัวเจียมเงินกัดปลอมเปลี่ยงปารีมาไพ่ใบตัวลามไปปวนปลอมบนรายการสมวยก็ได้ยวนจันนังอาฝาอ่อนสารปมกรบกัดปลอมเปลี่ยงมาไพ่ใบตัวลามไปปวนปลอมบนรายการสมวยนิเต้ปลอดเชียดเชียดขมายปมบานตอดตัวกาออบอรมบัดเชียดชีวะเกคเมียนจมเนียงมกบัดเชียดโดยชนะเกนอมคเนเธอจำนาซอกดำใบยอกกำลังแต่ลวกเธอเจียกรรมกอออยบอร์เต้ เกลัวขนมอาซันเตซอกในขนมกัมพูชีปลัวระบอบอาควาฮอนแสนปมอาเทนเนียลัดตะเพียบจีว่าเพียบซันเตซอกเอาเกบานปลัวเจมนุสเจตเต้ตาอันตรเจตหนังเฮนสำหรับจัดคลังคลาริเต้โดยสหรัฐอเมริกาเต้ตาประเจจิตขมายหนังเฮนเงือบหรือบอมบระคลังคลาริเต้ไฮเจปิเซเกตั้งทางอันตรเจต ทัดในเจ้ามวยครูนเกติดพองอัดเด็ดตัวและเชื่อแต่ดาราเราช่วยคนอ่านเจ้ามนสั้นเต็มเต็มปดาหนังช่วยเยิ้งเจ้าข้างเก่าดูชนะระบบอาควาฮอนซานคือเจ้าระบบอาซอนเตซอกควาซอนเตเพียบปลัวขมิ้นสถาบันไอกระเรียดในกัมพูชีเต้คือเจ้าสังคมอาสเทระเพียบผมอาจดอกในสังคมอ่อยประชาชนขมายบานเต้ ประเจี๊ยดขมายนั่งแต่ตัวบานในเพียบจะลาจอลอย่างทมเทงคือการกับสำหรับคเนียดำใบรั้วดำใบยุติทอสังคมดำใบสถิตสไลเพียบเจ็บปวดรอดเจ็บมนุษย์เสียดโดยฉะนั้นสังเครียมหนังอาจการล้างเจ็ดดักคาดปลวดวัตเมียนในอาควาฮอนแทนดังระบอบเวียดได้กับปงคลายเชียบอกบอลโลหะเจ็ดขดายล้างขดายล้าง บำราอาณาในกลุ่มยวนบำราจักรปอดแต่ตะกัจจันพลมเพลิงนังมหาสุนามินี่นังบังการล้างเชี่ยการมช่วยพันใดตู้ล้างเจ็ดดักคาดขนมเปรย์ได้ประจิตเจ็ดขมายไตรปรองเปรียบครวนนำใบเชี่ยเวียงมหากรุธนะในบอบบอลโลหะเทียบสังคมขลายระเบียบนี่คือเมียนแต่การเรือบำราครวนไอ้นังสหกา ปีอันตรเจตได้ถวยเอาสังกมขมายงบสงัดบัดบองอ้อในบอบบอลัวเทียกเหล่านี่ขนมปลาระบัดแบบนี้ปัดวัดกาชุกเมือเคิงกาบตุพนมเพลิงจะอยู่มาให้เติบเกนอมคเนบังการจลนาปฏิวัติกาชุกจับปิชนำปีปอนดับมวยมกดำใบปนโยลประเจเจตขมายนังอันตรเจตอ่อยเมือเคิงสถานะเพียบ อิสาระเทศในสังคมขมายให้นอมเนตรดอสไลดำใบกลมอ้อยเมียนมหาพยันตรายกัดมาดองเตี้ยแต่เลือประจิจิตขมายโดยชนะการรุมช่วยแผ่นใดปีกรามสมดในกัมพูชีคือเจียตรงเวอร์ในอาควะนังกรมเรจินในยมติปีได้มันโรวีโรวลดอสไลปัญหาสังคมดำใบรุมงวบพลุมเพลิงหรือ รวมงบมหาสุนามินี่คือเมียนตายมโนกรมประเจี๊ยปฏิวัติการชุกเต้ได้อาจช่วยเอากัมพูชีนั่งประเจี๊ยเจ็ดขมาแต่ตัวบานสถิตสไลเพียบไอกริสปรณะเพียบตะใดปมแม่นเจียกาจอจ่าจ่อโชลดำใบจันเบาอาควะคนแซนให้รั่วเจียมวยระบอบริเจียนในยมตีปีติงมงสีแปดได้เจียอุปกรณ์ยวนฮานอยอาณานิคม อุปกรณ์นโยบายสถิตกัจจานุไลปรแกรมประเจียประเจียดขมายหนึ่งอันตรเจียบานจังเบาอาควะฮอนแซนจังกอลบายยวนฮานอยจังกอลบายจันไปกังยูมนาหมกไฮปลัวระบบแต่งนี้หนึ่งอาควะฮอนแซนเวียปมบานกายปลายจารัดเวียนโยบายเวียคลายครวนเชียจน สลายสถิตสลายเพียบเชื่อมนุษย์เจ็ดโดยประเจี๊ยดต่อไตนุไลประเจี๊ยดขมาหนังอันตรเจี๊ยดเมียนการในกัจไตรกรุบเครองอ้อยบ้านเจ็ดไรคาดในมหันตรายเจี๊ยพลุ่มเพลิงสังคมในทางมกปลัว
พนมเพลิงสังคมขมายหนึ่งประตูซูนามีหนึ่งการเมียนหนึ่งกัมพูชีระบอบอาควะมันอาจรวมงบพนมเพลิงสังคมได้หนึ่งบำเพ็ญสังคมขมายบานเต้พรัวระบอบนี้เมียนซาระเทียบบัญชีกำดายในบ่อบ่อโลหะเทียบกระดายนี้เอารัดแต่เมียนกำดายคลางแรงคลางแรงโดยฉะนั้น มหาสุนามิหนึ่งนอมยกมอกเจมวยหนึ่งมหาพยนตรายปฏิวัติการชุกสมสนาอ้อยประชิดจิตขมายหนึ่งอันตรายจิตรวมกันเนี่ยอมเปลี่ยนในอ้อยองกาสหประชิดจิตชัวอาสนะกัมปเชียได้ครบครองดาวจนปลายกาอาควะฮอนเซนในเป็นปัจจุบันเพราะจะกาประชังหนึ่งสมารถได้ในทอมนอยองกาสหประชิดจิต ให้คือเจ้าวิทยาการเมียนประสัตเพียบวิจเมียนดำใบเพื่อเอากรรมปัจเจียตตัวบานไอเกรียดโปรณะเพียบตัดได้นั่งประเจียจิตไม้ตัวบานสัตย์สลายเพียบนั่งหลับที่ประเจียตปไตยเป็นหัวหายคือเป็นได้ประเจียจิตไม้บานเรือรับทับปีบาลทำไมมวยแต่ตามชั้นแต่ระบอกเก้เต็บองค์การสหประเจียจิตนั่งปลอกกลไกไอในองค์การสหประเจียจิตเอา รับทับปีบาลทำไมได้เจดดำนางในชันแตะในประจิตจิตขมายเพราะรับทับปีบาลสับทั้งไงในอาควาฮอนซานคือเจรับทับปีบาลปรีบไซอัดขนมเชียงได้แตงประจิตจิตขมายแตงอันตรจิตเกปุ่มความเตรอปุ่มโยลสลบเต้เพราะฉะนั้นอันตรจิตนั่งประจิตจิตขมายเตรแต่น้อมเคลียบบังการพร้อมปรักษาจิตอันตรกาลมวยในประจิตจิตขมาย สหการจะมวยอันตรายเจ็ดดำใบดักนอมเตวรกอัฐปฏิยเพียบให้กระดิจเพียบโปรณะเพียบตึกใดนั่งบังการนิเตรรับตามกาอนุมัติโดยประเชียมเตเลือรับทะตอมนุนทำไมมวยสำรับประเชียเจ็ดขมายเอาชอบตามชันเตในประเชียเจ็ดขมายคือเมียนแต่อันตรายเจ็ดคือองค์การสหประเชียเจ็ดสหรับ อาจบำเพ็ญกันในยกนี้ช่วยอ้อยประเทศกัมพูชานั่งประจิตจิตขมายต่อตัวบ้านเอาไว้ได้เมียนใจในครองเกตปรมเปลียงปารีมาภัยใบตัวล้าไม่ปลอมปรำบนรอยไก่สับมวยคือหลักที่ประจิตตะปไตได้เพื่อเอาสังคมเชียดเมียนซ้อมแต่ซอกสงบสงัดซ้อมแต่เพียบหายเชี่ยเวียงกับอ้อยเมียนพนมเพลิงสังคมตุ้งหลังเชี่ยกล่อมหังประชัง ตื่นเลือดบอบรายกาอาควะฮอนเซนลอยมัดโจบายกระดือเดริชานควะมิจารันเยนดังนั้นคือเมียนแต่อารยะทอในสังคมอันตรายเจตได้เจอกลุ่นลึกหลอดสายปัญหาในประจิตจิตขมายบานพนมเพลิงนั่งตู้รวมเจมวยมหาสุนามีได้เจงปีจุมเรือในมหาสมุทรหายนั่งบำเพ็ญสังคมขมาย บ่อนระเจ็ดหนึ่งประจิตจิตขมายดอกสลายปัญหาอาควะฮอนเซนอาณาลิกุมยวนหนึ่งจักรปอดสัตตกจันมกเลือกการประเจี๊ยบผมบานเตโดยชนะปัดวัดกาชุกสมอัมเปียวนิ้วเอาจุนเจ็ดขมายหนึ่งอันตรายเจ็ดบังการเจกรมปรักษาเจ็ดอันตรากาลนำใบกรุบเคราะห์มาห้าพยันตรายได้ปัดวัดกาชุกมือเคยหนึ่งอนาคตดอกคล้ายทางมกนี่เอาไว้ได้ปัดวัดกาชุกจังก่อสร้าง คือเจียสถาบันรัฐอนุญาตอเมริกาบอชนาวดโดยประจีจิตขมายเรื่องลำนางระบอกล้วนทวีเจรับทับปีบาลหายตัวตัวกรุบกรองกับไอในองค์การสหประจีจิตมกวิ่งดำใบไอกระเรียกนั่งรักษากาเปียโปรณะเพียบตักได้ในกัมพูชีหายนั่งบำราประจีจิตขมายอเมริกาสัตย์สลายเพียบ หลักที่ประเทศตะปไตเจียนนิกนิรันนิฮายเชียมโนกุมประเทศในปะในวัดกาชุกได้มันตรกาปลากำเพลิงปลาอำเภอปลายกาหรือปลากาบันเล่นบันล้อมคลายคลายขนมกาบอชนาวนามวยนูไลคือดำใบสไวรัสสติสไรเพียบไอกระเรียกโปรณะเพียบตะได้ในกัมพูชีขนมอ่ หังษาสหการเจียมวยอันตรายเจ็ดกล่าวชัดในองค์การสหประชาชาติในโลกเสรีโดยเจ้าสหรัฐอเมริกาเอรบ
ប្រទេសកម្ពុជាអូស្ត្រាលីកាណាដានូវែលសេឡង់ជប៉ុនឡាជម្រាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តន៍ការឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ